అతి శ్రేష్ఠుడైన యేసుక్రీస్తు నామమున వాక్యం వింటున్న విశ్వాసులందరికీ నా యొక్క హృదయపూర్వక వందనాలు. మీరంతా క్షేమంగా ఉన్నారని తలంచి మీ ఆత్మీయ దేవసేవకుడు బ్రదర్ తేజమయ్య. ఈరోజు మనం తెలుసుకోబోతున్న అంశం పేరు ఏంటంటే సాతానును ఎదిరించుట ఎట్లు. సాతానును ఎదిరించుట ఎట్లు. యాకోబుకు రాసిన పత్రిక 4వ అధ్యాయము 7వ వచనాన్ని ఒకసారి ధ్యానిద్దాం. యాకోబుకు రాసిన పత్రిక 4వ అధ్యాయము 7వ వచనాన్ని ఒకసారి మనం ధ్యానిస్తే, కాబట్టి దేవునికి లోబడి ఉండుడి, అపవాదిని ఎదురించుడి, అప్పుడు వాడు మీ యొద్ద నుండి పారిపోవును. దేవునికి మహిమ ఘనత ప్రభావములు కలుగును గాక. ఇప్పుడు దేవుని సంగమా, మనల్ని సాతాను ప్రతిరోజు ఏం చేస్తూ ఉంటాడంటే బెదిరిస్తూ ఉంటాడు. చెప్పండి, ఏం చేస్తూ ఉంటాడు? బెదిరిస్తూ ఉంటాడు. అనేక రకాలుగా నువ్వు పరిశుద్ధుడివి కావు, నువ్వు నీతిమంతుడివి కావు, నువ్వు సత్య సంబంధివి కాదు, నువ్వు దేవుని బిడ్డవి కాదు, నువ్వు ఇంకో దేవుని ఆజ్ఞలు తప్పిపోతున్నావు, దేవునికి దూరంగా ఉన్నావు, కాబట్టి నువ్వు నాకు లోబడాల్సిందే, నేను నిన్ను శిక్షిస్తాను, నేను నిన్ను వెంటాడుతాను, నేను నిన్ను శోధిస్తాను, నువ్వు జయించలేవు, పాపాన్ని జయించలేవు, నువ్వు లోకాన్ని జయించలేవు, నువ్వు శరీరాన్ని జయించలేవు, నువ్వు నిద్రను జయించలేవు, తిండిబోతుతనాన్ని జయించలేవు, సోమరితనాన్ని జయించలేవు, వాయిదా గుణాన్ని జయించలేవు. ఇలాగా నిన్ను ప్రతి నిత్యము నీ యొక్క మనసులో నుండి నిన్ను ఏం చేస్తూ ఉంటాడంటే దిగజారుస్తూ ఉంటాడు, లేకపోతే నిన్ను బెదిరిస్తూ ఉంటాడు తలంపులతోటి. కాబట్టి ఇప్పుడు దేవుని బిడ్డలారా, ఇక్కడ యాకోబుకు రాసిన పత్రిక 4వ అధ్యాయం 7వ వచనంలో మీరు అక్కడ రాస్తున్నాడు, కాబట్టి దేవుడికి లోబడి ఉండుడి. మనం ఏం చేయాలంటే ఫస్ట్ దేవుడికి లోబడాలి. దేవునికి యొక్క మన ప్రాణాత్మ దేహాలను లోబడేటట్లు కనుక చేసుకొని దేవుని వాక్య ప్రకారం జీవిస్తానని తీర్మానం తీసుకొని దేవుడి యొక్క అడుగులు వేస్తూ దేవుని యొక్క ఆజ్ఞలు పాటిస్తూ మనం నడుస్తున్నప్పుడు మనం దేవుడికి లోబడినట్టే. ఆ దేవుడికి లోబడిన తర్వాత ఇంకా మనల్ని బెదిరించడానికి సాతాను వస్తూ ఉంటాడు. నీ వల్ల కాదు, నువ్వు చేసిన ప్రార్థన నెరవేరదు, నీ జీవితంలో నువ్వు ప్రార్థన చేస్తున్నావు కానీ దాన్ని పొందుకోలేవు అని బెదిరిస్తూ ఉంటాడు సాతానుడు. నీ వల్ల కాదు, నీ సాధ్యం కాదు, నువ్వు కోరుకున్న శిఖరం ఎక్కలేవు, నువ్వు చేరాలనుకున్న గమ్యం చేరలేవు, నీకు అనేక రకాలైనటువంటి ఆటంకాలు కలిగిస్తూ నీ తలంపుల్లోనే నీకు వ్యతిరేకంగా పనిచేయటం మొదలు పెడతాడు. నీ తలలో నుండి పనిచేయటమే మొదలు పెడతాడు. అయితే మనం వాడి బెదిరింపులకు బెదరక వాడికి సవాలు విసిరిద్దాం గాక. ఆమెను గొల్లియాతు బెదిరిస్తూ ఉంటుంటే దావీదు గారు ఏం చేశాడు తెలుసా? సవాలు విసురుకుంటూ ముందుకెళ్ళిపోయాడు. నా దేవుడి నామములో సమస్తము సాధ్యమే, యుద్ధము నాది కాదు యెహోవాది. ఇలాగా ఈ విద్యను మనం నేర్చుకోవాలి. దేవుడి దగ్గరికి వచ్చినప్పుడు విశ్వాసులు ఎలాగ సాతాన్ని ఎదిరించారో, సాతాన్ని బెదిరించారో, సాతాన్ని తరిమి కొట్టారో, సాతాన్ని ఓడించారో మనం వాక్యాన్ని ధ్యానిస్తున్నప్పుడు మనకు అర్థమవుతుంది. నువ్వు రక్షణ పొందలేవు, నువ్వు ఉపవాసం ఉండలేవు, నువ్వు అనుకున్న ఆ యొక్క ఉద్యోగాన్ని పొందుకోలేవు, నువ్వు చేరుకోవాల్సిన ఆ యొక్క ఆత్మఫలాలు పొందుకోలేవు, నీకు రావాల్సిన ఆ వరము పదే అడుగుతున్నావు కదా, ఆ వరాన్ని నువ్వు పొందుకోలేవు, ఆత్మచేతను నింపబడలేవు. ఇవన్నీ సాతానుడు మనల్ని బెదిరిస్తూ ఉంటాడు. అనేక రకాలైన ఆటంకాలు కలగజేసి మనల్ని మనమే వెనకడుగు వేసి భక్తిలో జారిపోయేటట్లు చేస్తూ ఉంటాడు సాతాను. ఇప్పుడు దేవుని సంగమా, మళ్ళా చెబుతున్నాను, వాడిని బెదిరించే ధైర్యం మనకు కలుగును గాక. మన దగ్గర వాక్యం ఉన్నప్పుడు, మన దగ్గర పరిశుద్ధత ఉన్నప్పుడు, మన దగ్గర ప్రార్థన ఉన్నప్పుడు, మన దగ్గర దేవుని ఆజ్ఞలు పాటించే మనస్సు ఉన్నప్పుడు మనం వాడిని తరిమి కొట్టేదము గాక. ప్రతి దెయ్యము మనకు లోబడును గాక, ప్రతి పిచాచి మన కాళ్ళ కిందకు వచ్చును గాక, ప్రతి విధమైనటువంటి మాంత్రిక శక్తులు, అంధకార శక్తులు, మరుగు మందులు, చీకటి శక్తులు, ఏ పాతాల శక్తులు అయితే ఉన్నాయో అవన్నీ సంఘపు పాదాల కిందకు వచ్చును గాక. ప్రతి విశ్వాసి వాటిని ఓడించును గాక. కాబట్టి యాకోబు గారు ఊకినే రాయాల, మీరు దేవుడికి లోబడి ఉండుడి, మీరు జయించలేని వ్యసనము మీ కాళ్ళ కిందకు వచ్చును గాక. మీరు ఏదైతే పదే ఏ చిక్కులు పెట్టు పాపంలో అయితే పడుతున్నారో అదే చిక్కులు పెట్టు పాపం పైన దేవుడు మీకు విజయమునిచ్చును గాక. హల్లెలూయా, స్తోత్రం. ప్రియమైన బిడ్డలారా, చూడండి, వాటిలో బలం లేదు. వాటిలో ఏం లేదంట? సాతానులో బలం లేదు. కారణం ఏంటంటే యేసయ్య దాని తలను ఎప్పుడో చితక ద్రొక్కేశాడు. దేవునికి మహిమ కలుగును గాక. యేసు ప్రభు వారు దాని యొక్క తలను ఎప్పుడో చితక తొక్కాడు? ఎప్పుడో 2000 సంవత్సరాల క్రితం చితక దొక్కేశాడు. యేసు ప్రభు వారు చితక తొక్కినటువంటి ఆ తల చూడండి. మీరు ఎప్పుడైనా ఒక పాము గినక మీకు కనబడింది అనుకో, ఆ పాము మీరు గినక దాన్ని చంపారనుకో, దాన్ని కాళ్ళ కిందేసి ఏం చేస్తారు? తొక్కేస్తారు. దాని యొక్క రెక్కలు, దాని కాళ్ళు, దాని యొక్క శక్తి, దాని బలము, దాని నడుము, దాని తోక, దానికి సమస్తాన్ని, దాని తలను చితక దొక్కి ఏం చేస్తారంటే వదిలిపెడతారు. అవును కదా?
చూడండి ప్రియమైన బిడ్డలారా, యేసయ్య దాని తలను ఏం చేశాడంట? సిలువలో చితకద్రొక్కాడు. దేవునికి మహిమ కలుగును గాక. సిలువలో దాని తలని సిలువకేసి కొట్టి చంపేసేసాడు అంతే. ఇక నువ్వు దేన్ని చూసి భయపడుతున్నావు తెలిసి, వెనక తోక ఒకటి అట్లా ఆడుతూ ఉంటుంది. ఆ తోకను చూసి సాతానికి భయపడతా ఉన్నావు. యేసయ్య ఎప్పుడో మెయిన్ విలన్తో చంపేసి ఈ లోకంలో నీకు ఆశీర్వాదాలు దాచిపెట్టి వెళ్ళిపోయాడు. నువ్వు వాటిని పొందుకోవటమే ఆశీర్వాదాలు ప్రభు దగ్గరకు వచ్చి, నువ్వు ఆరోగ్యాన్ని పొందుకోవటమే యేసయ్య కాడికి వచ్చి, నువ్వు ఏవైతే సాతాని క్రియలు ఎప్పుడైతే విడిచిపెడతావో, అపవాది క్రియలు ఎప్పుడైతే లయపరుచుకుంటావో, ఎప్పుడైతే అన్ని ఆచార సాంప్రదాయాలు ఎప్పుడైతే విడిచిపెడతావో, ఆ రోజున దేవుడు నీ కోసం సిద్ధపరిచిన ఆశీర్వాదాలన్నీ పొందుకునేదవు గాక. చూడండి ప్రియమైన బిడ్డలారా, ఒకరోజు సాతానుడు మోషే గారి యొక్క దేహం దగ్గరికి వస్తాడు వాగ్వాదం చేయడానికి, గొడవ పట్టడానికి. ఎవరితోటి? మీకాయేలు దేవదూతతోటి. అప్పుడు చూడండి, ఒక్క మాటతో గద్దిస్తాడు, దెబ్బకి పారిపోతాడు సాతాను. యూదా రాసిన పత్రిక ప్రకటన గ్రంథం ముందు ఉంటుంది. యూదా రాసిన పత్రిక 1వ అధ్యాయం 8వ వచనం చూడండి ఒకసారి. అక్కడ ఒక మాటతో గద్దిస్తాడు సాతానుని. అటువలే 9వ వచనం, యూదా రాసిన పత్రిక 1వ అధ్యాయం 9వ వచనం. అయితే ప్రధాన దూత అయిన మీకాయేలు అపవాదితో, ఎవరితోటంట? అపవాదితో వాదించుచు మోషే యొక్క శరీరమును గురించి తర్కించినప్పుడు దూషించి తీర్పు తీర్చ తెగింపక ప్రభువు నిన్ను గద్దించునుగాక. నేను ప్రభువు నిన్ను గద్దించునుగాక, ప్రభువు నిన్ను ఒక్కటే మాటతో దెబ్బకి పారిపోయాడు సాతానుడు. ఏం చేయాలి మనం? చెప్పాలి మీరు. మీకాయేలు ఒక్క మాటతో గద్దిస్తే మనం ఎన్ని మాటలతో గద్దించాలి? బైబిల్లో ఉన్న అన్ని మాటలతో సాతాన్ని గద్దించదము గాక. బైబిల్లో ఉన్న అన్ని వాక్యాలను ఎత్తిపట్టి వాడిని ఓడించదము గాక. బైబిల్లో ఉన్నటువంటి ప్రతి ఒక్క దేవుని సవాలును వాడికి చెప్పి వాడిని ఓడించదము గాక. యేసయ్య మనకి అపోస్తులతో అంటాడు, ఇదిగో నేను సమస్త విధములైన దయ్యాల మీద, సమస్త విధముల వ్యాధులపైన, దుష్ట శక్తులపైన, దురాత్మలపైన నేను మీకు అధికారం ఇచ్చి పంపిస్తున్నాను. వెళ్ళిపోండి లోకంలోకి. లోకంలో ఎవరి నెత్తి మీద ఏమున్నా, ఎవరి ఇంటిలో ఏమున్నా, ఎవరి సంస్థల్లో ఏమున్నా, ఏ దేశంలో ఏమున్నా, ఏ ప్రాంతంలో ఏమున్నా, ఏ స్థలంలో ఏమున్నా, నువ్వు గద్దిస్తే సాతానుడు అక్కడి నుంచి పారిపోనుగాక, వాడిని ఎదుట నిలబడకుండా ఓడిపోవునుగాక. చూడండి, ఒక్క మాటతోటి దెబ్బకి వెళ్ళిపోయాడు మీకాయేలు దేవదూత. ఒక్క మాట గద్దిస్తే దెబ్బకి పారిపోయాడు సాతానుడు. ఇది ఎవరిదో తెలుసా? దేవుడు నిన్ను గద్దించినగాక, ఇది దైవజనుడైన మోషేదే అని ఒక్క మాట అనగానే అక్కడికి వచ్చి వాదించేటటువంటి సాతానుడు అక్కడి నుంచి పారిపోయాడు, పర్వతాలు పట్టాడు. హల్లెలూయా, దేవునికి మహిమ కలుగును గాక. బైబిల్లో ఉన్నటువంటి అనేక రకాలైనటువంటి వాగ్దానాలను చేతబట్టి, విశ్వాసపు మాటలు చేతబట్టి, భక్తులు పలికిన పదాలను చేతబట్టి మనం వాడిని ఓడించదము గాక. ఇలాగ నీకు ఆ ధైర్యం రాకపోతే ఏమవుతుందో తెలుసా? వాడు నీ ఇంట్లోకి వచ్చి, నీ మదిలోకి వచ్చి, నీ గదిలోకి వచ్చి, నీ హృదయలోకి వచ్చి, నీ తలంపులను, నీ ఆలోచనలు, నీ యొక్క సంసార జీవితాన్ని, నీ యొక్క పిల్లల జీవితాన్ని చదరంగం ఆడతాడు, చెడగొడతాడు, శనగేస్తాడు. కాబట్టి ప్రియ దేవుని సంగమా, నువ్వు సాతాన్ని ఎదిరించాలి. చూడండి, ఇంకొక మాట అంటాడు చూడండి, అక్కడ రోమిలికి రాసిన పత్రిక, పౌలు గారైతే మరి ఘోరంగా, రోమిలికి రాసిన పత్రిక 16వ అధ్యాయం చూడండి, అక్కడ రాస్తున్నటువంటి మాట 16వ అధ్యాయము 20వ వచనం, 16-20 చూడండి. సమాధానకర్తయగు దేవుడు సాతానును మీ కాళ్ళ క్రింద శీఘ్రముగా చితకద్రొక్కించును. మన ప్రభు అయిన యేసుక్రీస్తు కృప మీకు తోడుగా ఉండును గాక. ఆమెన్. ఇంకా డైరెక్ట్ ఈయనైతే ఏం చేస్తున్నాడు తెలుసా? సాతానును పాదాల కింద చితకద్రొక్కే అధికారమే ఉందని చెప్తున్నాడు. ప్రతి ఒక్క వ్యక్తి నీ జీవితంలో ఎదురవుతున్న అప్పును చితకద్రొక్కెదవు గాక, నీ జీవితంలో ఎదురవుతున్నటువంటి నిరుద్యోగాన్ని చితకద్రొక్కెదవు గాక, నీ జీవితంలో ఎదురవుతున్న చెడు కళలను చితకద్రొక్కెదవు గాక, నీ జీవితంలో ఎదురవుతున్న మాంత్రికులను వారి క్రియలను చితకద్రొక్కెదవు గాక, నీ జీవితంలో ఎదురవుతున్న మరుగుమందులను, నీ జీవితంలో ఎదురవుతున్నటువంటి ఏవైతే నిన్ను వెంటాడుతున్నాయో, వేధిస్తున్నాయో, నిద్రపుచ్చే ఆత్మలు, భ్రమపరచే ఆత్మలు, వెలుగుదూత ఏవైతే నిన్ను కలవరపరుస్తున్న, కల్లోలపరుస్తున్న, నీ ఆశీర్వాదాన్ని అడ్డుకుంటున్నా, నీ యొక్క కంపెనీలో కానీ, నువ్వు చేస్తున్న ఉద్యోగంలో కానీ అడ్డం వస్తున్నటువంటి ప్రతి దుష్ట శక్తులు నీకు ఎదురుగా నిలబడకుండా పారిపోనుగాక. ప్రతి సర్పము నీ పాదాల కింద చితకద్రొక్కబడునుగాక.
ఎంత పెద్ద ఘట సర్పమైనా నీ ముందు నిలబడకుండా పారిపోను గాక. నువ్వు గొప్ప ప్రార్థనా వీరుడుగా మార్చబడదువు గాక. నువ్వు గొప్ప ప్రార్థనా వీరురాలుగా, విశ్వాస వీరురాలుగా నువ్వు మార్చబడదువు గాక. చూడండి ప్రియమైన బిడ్డలారా, అలనాడు యేసు ప్రభు వారిని సిలువ దగ్గర యేసు ప్రభు వారిని సాతాను ఏం చేశాడు తెలుసా? చితక దొక్కాడు. యేసు ప్రభు వారిని రాళ్ల కింద, కాళ్ళ కింద వేసి దొక్కిచ్చాడు. యేసు ప్రభు వారిని బట్టలు లేకుండా కొట్టాడు. యేసు ప్రభు వారిని అనేక రకాలుగా జుట్టు పీకాడు, నెత్తి మీద ఉమ్మేశాడు, ముఖం మీద ఉమ్మేశాడు, నెత్తి మీద ఏం చేశాడు? ముళ్ళ కిరీటం పెట్టి అనేక రకాలుగా హింసించాడు. ఒక్కసారి యేసయ్య సమాధిని గెలిచి బయటకు వచ్చిన తర్వాత ప్రతి దినము యేసు ప్రభు వారు ఎవరిని తొక్కుతున్నాడు తెలుసా? కాళ్ళ కింద సాతానుని శీఘ్రంగా చితకు తొక్కుతున్నాడు. ఈ రోజున ప్రపంచవ్యాప్తంగా క్రైస్తవులందరూ ఏం చేస్తున్నారు తెలుసా? సాతానుని చితకు దొక్కిన వాళ్ళే. హల్లెలూయా. ఈ రోజున చెడు కలలు లేవు వారికి, ఈ రోజున చెడు ఆలోచనలు లేవు వారికి, ఈ రోజున వారికి చెడు ఉద్దేశాలు లేవు, భ్రమలు వారిని వేలాతలేదు, అనేక రకాలైనటువంటి దుష్ట శక్తులు వారి మీద పరిపాలన చేయట్లేదు. ఎందుకు తెలుసా? వారి నొసళ్ళ మీద పరిశుద్ధాత్మ దేవుడు ముద్ర వేశాడు. ఆ ముద్రను చూసినటువంటి సాతాను వారి దగ్గరికి రాలేడు. దేవునికి మహిమ కలుగును గాక. కాబట్టి ప్రియమైన బిడ్డలారా, పౌలు గారు చెప్పినట్లు మనము సాతానుని ఎట్లా దొక్కాలి? చితక దొక్కాలి. మన ఇంట్లో ఉన్న మూఢనమ్మకాలను చితక దొక్కాలి. మన ఇంట్లో ఉన్న ఆచారాలు, సాంప్రదాయాలను చితక దొక్కాలి. సాతాను గడు పనిచేసేది ఎందుకు తెలుసా? మందు తాగుదారా, సారాయి తాగుదారా, ప్యాకెట్కి పోదారా, సినిమాలకు పోదారా అని ప్రేరేపించే ప్రతి విధమైన చెడు సహవాసాన్ని చితక దొక్కాలి. వాడెంత మంచోడైనా నీ ఫ్రెండ్ను వాడిని విడిచిపెట్టాలి. సాతానుడు ఏ రూపంలో వస్తున్నాడు కనిపెట్టాలి. సాతానుడు ఏ రూపంలో నీ యొక్క కుటుంబంలోనికి ప్రవేశించి నిన్ను అన్ని ఆచారాలు పాటించేటట్లు భయంకరమైనటువంటి పాపాలు చేయిస్తున్నాడో అవన్నీ నువ్వు కనిపెట్టి విడిచిపెట్టాలి. ముహూర్తాలు చూడటం కానీ, దినాల వైపు కానీ, నువ్వు పరుగులు తీయటం కానీ, జాతరల వైపు కానీ, సినిమాల వైపు కానీ, షికార్ల వైపు కానీ, భ్రమల వైపు కానీ, లేకపోతే మత్తు పదార్థాల వైపు కానీ, సినిమాల వైపు కానీ, ఎవరో నిన్ను పిలిస్తే, ప్రేరేపిస్తే బంధువుల వైపు కానీ, చుట్టాల వైపు కానీ కాదు, పరిశుద్ధత వైపు నువ్వు పరుగులు తీసదవుగాక. సాతానుడు నిన్ను ఎక్కడెక్కడైతే పడగొడుతున్నాడో ఆ స్థలాలలో నువ్వు జయ జెండా ఎగరవేసదవుగాక. ప్రియమైన బిడ్డలారా, చూడండి, ఆ రోజున యేసు ప్రభు వారిని చితక ద్రొక్కిచ్చాడు. ఈ రోజున దినదినము సాతానుడు ఓడిపోతున్నాడు. ఎలాగో తెలుసా? అక్కడ అంటున్నాడు, సమాధానకర్తయగు దేవుడు సాతానుడు మీ కాళ్ళ క్రింద, మా యేసయ్య కాళ్ళ క్రింద కాదు, మన కాళ్ళ కిందే చితక దొక్కిస్తున్నాడు. అయ్యో ఒకప్పుడు మేము గుడ్డివారము, అయ్యో మేము ఒకప్పుడు విగ్రహారాధికులం, అయ్యో ఒకప్పుడు దొంగల, మోసగాళ్ళం, వ్యభిచారులము, ఒకప్పుడు జారులము, ఒకప్పుడు సినిమా పిచ్చి కలిగిన వారము, ఒకప్పుడు నీచులము, నికృష్టులము, దౌర్భాగ్యులము, ఏది పడితే అవి తినే అసహ్యమైన వాటిని తినేటటువంటి వారము. ఈ రోజున సాతానుని మా గృహాల్లోంచి చితక త్రొక్కించి, మా కాళ్ళ కింద నుంచి చితక త్రొక్కించి తరిమి కొట్టాడు మా యేసయ్య. పరిశుద్ధ ఆత్మదేవుడు మమ్మల్ని ఏలుతున్నాడు. సైన్యములకు అధిపతి యెహోవా మమ్మల్ని పరిపాలన చేయుచున్నాడు. హల్లెలూయా. దేవునికి మహిమ, ఘనత, ప్రభావములు కలిగిన గాక. ఒకప్పుడు మా దగ్గర లోక జ్ఞానం ఉండేది, అది ఇప్పుడు వెర్రితనం అని మేము తెలుసుకున్నాం. ఇప్పుడు మా దగ్గర, మా పుర్రెలలో, మా యొక్క మెదడుల్లో, మా మనస్సులో, మా హృదయంలో దైవ జ్ఞానం పరిపాలన చేస్తుంది. మమ్మల్ని దైవజనులు మమ్మల్ని ఆత్మీయంగా నడిపిస్తున్నారు. దైవజనులు మా యొద్దకు పంపించాడు దేవుడు. ఒకప్పుడు మా జీవితాలంతా కూడా భ్రష్టత్వంతో, చెడుతనంతో నిండిపోయినది. ఈ రోజున మేము సాతానుని ఓడించాం. ఈరోజు మాతో పాటు మా స్నేహితుల్ని, మా బంధువుల్ని, మా చుట్టాలని, మా గ్రామస్తుల్ని కూడా మేము రక్షించుకుంటాము దైవ జ్ఞానం ద్వారా. మా చుట్టూ ఉన్నటువంటి అనేక మంది ప్రజలను మేము అజ్ఞానములో నుంచి విడిపించుకుంటాము. సాతాను దుష్ట శక్తులను, తంత్రాలను, వాడి వ్యూహాలన్నిటినీ ఎరిగి మేము వాడు చేసినటువంటి దెబ్బల ద్వారా మేము ఎక్స్పీరియన్స్ పొందుకొని, అనుభవం పొందుకొని, ఇక ఆ సాతాను చేతిలో పడిపోకుండా జయ జెండా ఎగరవేసదము గాక. దేవుడు అలాంటి ధన్యత, భాగ్యము, కృపా, మహద్ ఐశ్వర్యము దేవుడు మాకు ఎల్లవేళలా దయచేసి స్థిరపరచి వర్ధిల్లింప చేయను గాక. ఆమేన్.